지키는 쉽다. 왜? 아빠 왔는데? 저기 있는데? 왜 이렇게 큰 거 썼니? 됐다. 큰 거 썼다. 웬일로? 아빠 상봉, 아빠 만나줘요. 안 들어가, 초밥이? 초밥아, 너무 이뻐. 어떻게 이쁠 수가 있니? 초밥이. 저거 이거 봐봐. 봐봐. 그래 저런 거. 저런 거 너무 좋다. 미역. 빨아먹어. 빨아. 두 개다 두 개? 먹으려고. 두 개. 신났어? 그냥 이거 집이야. 저기는 어디 동네인가 봐, 저기는. 여기 낚시 아예 처니까. 동네를 만들어놨나 봐, 그냥. 처음에 바다 바라보는 거야?